హై టు ఆల్. ఒకసారి ఇలా రండి. బ్యాక్ టు అవర్ ఛానల్ ఎల్కే ఎక్స్క్లూజివ్స్. ఈరోజు మీకు నేను ఇంకొక ఎక్స్క్లూజివ్ వీడియో షేర్ చేసుకోబోతున్నాను. అదేంటంటే చూడండి, ఇక్కడ వాషింగ్ మిషన్తో ఎక్స్క్లూజివ్ ఏంటి అనుకుంటున్నారా? ఎస్, ఈరోజు నేను నా వాషింగ్ మిషన్ని క్లీన్ చేయబోతున్నాను. అంటే చేతితో కాదండి, దానికి సంబంధించినటువంటి ఒక పౌడర్ నేను తెప్పించాను. దానితో ఆ పౌడర్ హెల్ప్తో ఈరోజు నేను వాషింగ్ మిషన్ క్లీన్ చేయబోతున్నాను. సరే, నేను ఎలాగో క్లీన్ చేస్తున్నాను కదా, అది మీతో కూడా షేర్ చేసుకుందామని ఒక చిన్న వీడియో తీశాను. సో అది ఎలాగో చూసే ముందు మీరైతే వెంటనే ఒక లైక్ ఇవ్వండి. ఆ తర్వాత ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి, సరేనా? ఆ పౌడర్ ఏంటి అనేది నేను మీకు చూపించబోతున్నాను, చూడండి. సో నేను తెప్పించిన పౌడర్ ఇదేనండి, ఓకేనా? నిన్నే తీసుకొచ్చారు. యాక్చువల్లీ అది 4-in-1 పర్పసెస్. అంటే దీన్ని వాషింగ్ మిషన్ క్లీన్కే కాకుండా డిష్ వాషర్కి, టైల్స్ క్లీనింగ్కి, కాఫీ మేకర్ క్లీన్ చేయడానికి 4 వేస్గా మనం యూజ్ చేయొచ్చు. యాక్చువల్గా నాకు డిష్ వాషర్ లేదు, కాఫీ మేకర్ లేదు, అందుకని వాషింగ్ మిషన్ క్లీనింగ్ ఎలాగో చూపిస్తాను, అండ్ టైల్స్ ఎలా క్లీన్ అవుతాయో కూడా చూపిస్తాను తర్వాత. ఫస్ట్ అయితే ఇది చూసేయండి, ఓకేనా? ఒకసారి దీని లోపల ఏముందో ఎలా ఉందో చూద్దామా? రండి, కొంచెం వెనుకుందామా. సో ఇదిగోనండి, ఇలా ఉంది ప్యాకెట్. దాని లోపల పౌడర్ ఉందన్నమాట. ఇస్తున్నాను, కట్ చేసేసాను. సో ఇది మనం వేయకపోయే ముందు వాషింగ్ మిషన్ ఓపెన్ చేశాను. దీని లోపల ఏమీ బట్టలు ఉండకూడదండి, ఇలా ఎంటీగా ఉండాలి, ఓకేనా? ఏమీ లేదు లోపల. అయితే లోపల మనకి ఈ పౌడర్తో కాకుండా బట్టలు వేసినప్పుడు దీన్ని మనం తీసి క్లీన్ చేస్తాం కదా, ఇది ఒక్కసారి క్లీన్ చేసి పెట్టుకోండి. నేను రెగ్యులర్గా క్లీన్ చేస్తూ ఉంటాను కాబట్టి ఎక్కువ మురికి లేదు, జస్ట్ ఒకసారి క్లీన్ చేసి తీసుకొచ్చాను. దీన్ని మళ్ళీ దాని ప్లేస్లోకి యాజ్ ఇట్ ఈస్గా ఇన్సర్ట్ చేసేయండి కదా. ఇప్పుడు ఈ కట్ చేసినటువంటి ఈ పౌడర్ని మనం సర్ఫ్ వేస్తాం కదండి ప్రతిరోజు, దీన్ని ఓపెన్ చేసేసి దీనిలో పోసేసేయండి. ఒకసారి మీరు గమనిస్తే చూడండి, వాటర్లో వేయగానే బబుల్స్ వస్తున్నాయి, నొరగలాగా వస్తుంది, స్మెల్ కూడా డిఫరెంట్గా వస్తుందండి. సో ఇది వేసేసానండి. యాక్చువల్గా ఫుల్ ప్యాకెట్ వేయాలి, ఫుల్ ప్యాకెట్ వేయాలి, కానీ నేను కొంచెం ఉంచుకున్నాను, ఎందుకంటే మీకు టైల్స్ ఎలా క్లీన్ చేయాలో కూడా చూపించాలి కదా, అందుకని కొంచెం ఉంచాను, మొత్తం వేయాలి. సో వేసాం కదా, దీన్ని ఇలాగా క్లోజ్. టబ్లో అయితే బట్టలు ఏమీ లేవు, ఓకేనా? ఇప్పుడు క్లోజ్ చేసేసి ఇప్పుడు స్విచ్ ఆన్ చేశాను. నెక్స్ట్ పవర్ ఆన్ చేయాలి. సో మనం మామూలుగా బట్టలు వేయడానికైతే ఫజీ ఇది సెలెక్ట్ చేసుకుంటాం కదా, ఇది ఎంటీ టబ్ క్లీనింగ్ కాబట్టి ఇదిగో డెలికేట్స్ ఎకో టబ్ క్లీన్ అని ఉంది కదా, దీన్ని సెలెక్ట్ చేసుకోవాలి. చెయ్యి, ఓకేనా? సో టైం ఎంత తీసుకుంది? 35 minutes టైం తీసుకుంది కదండి. ఇప్పుడు స్టార్ట్ అయింది. సో ఇది మామూలుగా వితౌట్ క్లోత్ దానంతటా అదే వాష్ అయిపోతుంది అనమాట. దానికి ఎంత వాటర్ కావాలో అంత వాటర్ తీసేసుకుంటుంది. తీసుకున్న తర్వాత క్లీన్ అవుతుంది. సో వాటర్ తీసుకున్న తర్వాత ఇంకొకసారి నేను మీకు చూపిస్తాను, ఓకేనా? చూస్తున్నారు కదండి, మనం అదే వాష్ చేసేటప్పుడు ఎలాగైతే రన్ అవుతుందో సేమ్ అలానే రన్ అవుతుంది, కాకపోతే బట్టలు లేవు అంతేను. మీరు అబ్జర్వ్ చేస్తే మురికైతే ఎక్కువ లేదు, బట్ డిఫరెన్స్ అయితే ఉంది. ఇందాక చూపించిందేమో ఫస్ట్ టైము, ఇదేమో సెకండ్ టైం అనమాట. సో ఫస్ట్ టైంకి సెకండ్ టైంకి డిఫరెన్స్ అయితే మీరు అబ్జర్వ్ చేయొచ్చు. సెకండ్ టైం వాటర్ కొంచెం నీట్గా క్లీన్గా మురికి లేకుండా ఉన్నాయి కదండి. ఆ విధంగా నా వాషింగ్ మెషిన్ క్లీనింగ్ అనేది అయిపోయింది. చాలా బాగుందండి, నాకైతే నచ్చింది. ఫస్ట్ టైం చూశాను, ఇన్ని రోజులు నాకు తెలియదు నిజం చెప్పాలంటే. మొన్న వాషింగ్ మెషిన్ రిపేర్ వస్తే ఆ క్లీన్ చేయడానికి వచ్చిన అబ్బాయి సజెస్ట్ చేశాడు, ఆ పౌడర్ తెచ్చుకోండి అండి, టబ్ క్లీన్ అయిపోతుంది, బాగుంటుంది అన్నట్లు. నేనైతే యూస్ చేశాను, చాలా బాగుంది, మీరు కూడా ఒకసారి ట్రై చేయండి. సో వాషింగ్ మెషిన్ అయిపోయింది. నెక్స్ట్ బాత్రూమ్
అంటే టైల్స్ క్లీనింగ్ కదా, మా బాత్రూంలో టైల్స్ అనమాట. అవి ఎలా క్లీన్ చేయాలో చూద్దామా. ఇదైతే స్విచ్ ఆఫ్ చేసేసాను, అయిపోయింది. బాత్రూమ్కి జనరల్గా ఆ లిక్విడ్ వేరే ఉంటుంది, బట్ ఇది ఎలా ఉంటుందో చూద్దామని నేను ఈరోజు ఇది ట్రై చేశాను అనమాట. ఒక బౌల్ తీసుకొని ఆ బౌల్లోకి ఈ పౌడర్, మిగిలినటువంటి పౌడర్ వేశాను. దానిలోకి కొంచెం వాటర్ యాడ్ చేసేసి హ్యాండ్కి గ్లౌజ్ వేసుకున్నానండి. అది ఎలా ఉంటుందో తెలియదు కదా, సో దాన్ని వాటర్లో మెల్ట్ అయ్యే విధంగా చక్కగా ప్రాపర్గా మిక్స్ చేసేసాను అనమాట. అలా రెడీ అయినటువంటి వాటర్ని, అదిగో బాత్రూమ్ చూసారు కదా, ఆ మురికి చూడండి గోడ పక్కన ఎలా ఉందో. నిజం చెప్పాలంటే దీనికోసమని నేను ఒక 3 days నుండి బాత్రూమ్ క్లీన్ చేయకుండా అలా పెట్టానండి. అంటే ఇది మీకు చూపించాలి కదా, వాషింగ్ మిషన్కి దీనికి మధ్యలో గ్యాప్ ఒక 3 days ఉందన్నమాట. అలా తీసుకున్నాను, ఎందుకంటే ఏదైనా మనం చూపిస్తున్నప్పుడు పర్ఫెక్ట్గా చూపించాలి కదా అన్నట్లు క్లీన్ చేయకుండా ఆ పాచి అలా పేరుకునేలాగా చేసి ఇప్పుడు సో అది వేసి ఒక 5 minutes ఉంచానండి. తర్వాత బ్రష్తో క్లీన్ చేయగానే ఎక్కువ కష్టపడే పని లేకుండానే మురికంతా శుభ్రంగా తుడిచిపెట్టుకుపోయింది. ఓకేనా, తక్కువ కాస్ట్తో 4-in-1 పర్పసెస్తో ఈ పౌడర్ అనేది చాలా బాగుందండి. నాకైతే బాగా నచ్చింది. మన దగ్గర ఉండాల్సినటువంటి ఒక బెస్ట్ ఐటెం అని చెప్పొచ్చు. మీరు కూడా ఇప్పుడే వెంటనే అది తెప్పించుకోండి, చాలా బాగా పనిచేస్తుంది. చూడండి బాత్రూమ్ ఎంత నీట్గా ఉందో కదా. అంటే మిగిలినప్పుడు కూడా అంత నీట్గా కడుగుతాను, కానీ కొంచెం టైం ఎక్కువ తీసుకుంటుంది. ఇప్పుడైతే లెస్ టైంలో పని అయిపోయిందనమాట. ఓకేనా అండి. సో ఈరోజు మీతో షేర్ చేసుకోవాలనుకున్న వీడియో అయితే ఇదండి. ఎలా ఉందండి, నచ్చిందా? నచ్చితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఒక లైక్ ఇవ్వటం మాత్రం మర్చిపోవద్దు. ఫర్ రికమెండ్ అవర్ వీడియో. బాయ్ అండి.